హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇట్స్ అ శ్రీన్య. నేనైతే కొత్తగా అమెరికా వచ్చానండి. అమెరికా వచ్చిన కొత్తల్లో మన దోస్తులందరూ ఫోన్ చేసి ఆ ప్లేస్ చూసావా, ఈ ప్లేస్ చూసావా అని ఉంటుంది. కానీ ఇక్కడ మనుషులు ఎలా ఉంటారంటే వీక్ డేస్ మొత్తం మనం జాబ్ చేసుకున్నామా, తిన్నామా, పడుకున్నామా అంటారు. సరే అట్లీస్ట్ వీకెండ్స్ వచ్చాక ఏమైనా ఎంజాయ్ చేద్దామా అంటే ఇల్లు క్లీన్ చేసుకోవడం, వాల్మార్ట్ నుంచి గ్రాసరీస్ తెచ్చుకోవడం, ఆ వంట చేసుకోవడం, తాగడం, పడుకోవడమే. సరే కొత్తగా ఒక ఫ్రెండ్ వచ్చింది బయటికి తీసుకెళ్ళండి రా అని అడిగితే గూగుల్లో 100 ప్లేసెస్ సర్చ్ చేస్తారు. సరే సర్చ్ చేశారు కదా, అట్లీస్ట్ డెసిషన్కి వస్తారా అంటే రారు. సరే అట్లీస్ట్ మనమన్న ఇనిషియేషన్ తీసుకొని అడిగితే సర్చ్ చేస్తారు. అందులో ఒక ప్లేస్ ఫిక్స్ అవుతారు అందరికీ తెలిసి. అక్కడ మనం వెళ్ళలేదు కదా ఆ ప్లేస్కి, వెళ్ళిన వాడు ఏం చెప్తా అంటే అక్కడ ఇలా ఉంటుంది అలా ఉంటుంది అని పెద్ద హైప్ క్రియేట్ చేస్తారు. అలా మేము చూస్ చేసుకున్న ఫాల్స్ అయితే బోనిటా వాటర్ ఫాల్స్ అంటే వాటర్ ఫాల్స్. కాకపోతే అక్కడికి వెళ్ళాక బట్ నేనైతే నయాగరా ఫాల్స్లో ఎక్స్పెక్ట్ చేసుకున్నాను. ఎందుకంటే వీళ్ళు చెప్పిన విధానం చూసి ఇదంతా, దానికి తోడు అక్కడ ట్రెక్కింగ్ కూడా ఉంటుందండి బాబోయ్. ఆ ట్రెక్కింగ్ వన్ అవర్ ఉంటుంది. నా అలాంటి ఫస్ట్ టైం ట్రెక్కర్స్ అయితే మాత్రం కర్రలు పట్టుకొని ఆ సాహసాలు చేసి చివరికి వాటర్ ఫాల్ దగ్గరికి వెళ్తారు. వాటర్ ఫాల్ చూసి అరే నయాగరా వాటర్ ఫాల్స్ అనుకున్నాం కదా అని చెప్పి చూస్తే మా ఇంటి దగ్గర ఒక చెరువు ఉంటుందండి. ఆ చెరువు కన్నా ఇంకా తక్కువ నీళ్ళు ఉన్నాయనే చెప్తాను నేనైతే. సరే వెళ్ళినందుకు ఏమైనా సాటిస్ఫాక్షన్ ఉందా అని అనుకుంటే సాటిస్ఫాక్షన్ అయితే చాలా బాగుంది. ఎందుకంటే అంత కష్టపడి వెళ్ళినందుకు అక్కడ కూర్చొని ప్రశాంతంగా రిలాక్స్ అయిన తర్వాత నేను ఆ 1 అవర్ ట్రెక్కింగ్ చేసిన ఫీల్ అంతా పోయి హ్యాపీగా కూర్చున్నాను. కాకపోతే ఈ వాటర్ ఫాల్స్కి నాకు ఎలా అనిపిస్తుంది అంటే, ఈ యూఎస్లో వాటర్ ఫాల్స్, నేను ఇండియాలో వెళ్ళాను వాటర్ ఫాల్స్ లైక్ మీ అందరికి తెలిసే ఉంటుంది, కర్ణాటకలో కొన్ని జాగ్ ఫాల్స్ అట్లా. కానీ అక్కడికి వెళ్ళినప్పుడు ఒక రిస్ట్రిక్షన్ ఉంటుంది, ఈ ఏరియా వరకే మనం వెళ్ళాలి అని. కానీ ఈ వాటర్ ఫాల్స్కి రిస్ట్రిక్షన్ లేదు. ప్రశాంతంగా ఎంతసేపు అయినా కూర్చోవచ్చు, హ్యాపీగా రిలాక్స్ అవ్వచ్చు, ఫొటోస్ తీసుకోవచ్చు, ఆ వాటర్లోకి వెళ్ళి ఎంజాయ్ కూడా చేయొచ్చు. నేను వెళ్ళి ఎంజాయ్ చేశాను. ఫ్రెండ్స్తో వెళ్ళినప్పుడు ఇంకొంచెం ఎంజాయ్మెంట్ ఇంకా ఎక్స్ట్రాగా ఉంటుంది కదా. సో అసలు ఈ వీడియో నేను షేర్